제가 피곤하거나 술을 먹으면 코 골면서 자는 게 느껴지는데 특히 제가 제 코 고는 소리에 깨는 경우가 있어서 아침에 너무너무 피곤하더라고요. 안 그래도 비염이 있어 코막힘으로 괴로운 저인데 저와 같은 분들이 사용을 하시면 들숨날숨 편한 슬리피어 인스타밴드 비강 확장기 제품이에요. 사이즈도 스몰 사이즈부터 엑스라지 사이즈까지 다양한데 내 코에 맞게 사용을 하면 되고 사용법도 굉장히 간단해요. 코 옆에 움푹 들어간 곳에 어플리케이터로 탭을 붙여주시고 밴드를 탭에 맞게 끼워주면 뾰로롱 코가 넓어졌죠? 살짝 막혀있던 제 코가 엄청 시원하게 숨 쉴 수 있는 왕콧구멍으로 변신 성공! 아프지도 불편하지도 않고 잘 때도 숨도 잘 쉬어지는 편한 느낌이라 너무 좋은 꿀템으로 추천드려요.